ยักษ์ยับปะตาปิติสหวาเจยักษ์ยับปะตาเวนังเวติสวาโยนิงกัจเจตยาหะวามะเวนังโยนิงเวติเตเตยักษ์โยยักษ์ยับปะเตตาโสกตวากัสสุวิริยะยะจะวานะเอวะมีจันทาติวาสิกขะหะสะจะหัมโยเทวะภาคัมมะประชายักษ์สัญญาณมโหยาจโนยิยะโจยักษ์ยักษ์ยัมรัจจะติภิกขะยักษ์ยับปะตาปิติสหวาเจยักษ์ยับปะตาเวนังเวติสวาโยนิงกัจเจตยาหะวามะเวนังโยนิงเวติเตเตยักษ์โยยักษ์ยับปะเตตาปิยาสิตะจะวานะสะปะราภาวายะติเตวะกาตุวิโรกาตุมิตวากาตุมิเตตยาหะยักษ์เกวะย
ओर नमो इदे पद्मनाभान नित्यं रक्षां सुदिघां सन्दधां नाप्लसोतां वैदे सामवै रक्षोहारक्षतां वहते त्रन्यधनं वैदत्रये मे लोकाय देवलोकेभ्यो रक्षाकस्य वहन्ति पुरुषो निधनं वैदे पुरुषपुरुषो हि रक्षसि रक्षतां वहत्यावरुणे राजा वरुणश्चकारे चाह प्रदृष्टे सदन्दे राजन् विषजसहस्रमित्याह भयसुजमेवास्मैकरोत्तभिष्टितोवरुणस्यवासमित्याह वरुणवासमेव विधिष्ठति बर्हिरभिजुहोत्याहुतीनां प्रतिष्ठिताधाग्निवत्येवजुहोत्येव बर्हिरप्रयाजानयजति प्रजा वै बर्हि प्रजा एव वरुणवासान्मुञ्चत्याज्य भागो यजति यज्ञस्यैव चक्षुषीणान्तरे वरुणै यजति वरुणवासा देवैनं मुञ्चत्यग्नि वरुणो यजति साक्षादेवैनं वरुणभासान्मुञ्चत्यवमरुहिषावनो याजौ यजति प्रजा वै बर्हिः प्रजा एव वरुणभासान्मुञ्चति चतुरप्रयाजानयजति द्वावनो याजौ षट्सम्पद्यन्ते षड्वारतवरतुष्वेव प्रतिष्ठत्यव प्रसन्नशङ्कुणेत्याह यशोदितमेव वरुणमवेदते समुद्रे ते हृदयमप्सन्तरित्याह समुद्रे क्यन्तर्वरुणसन्वाविसन्तोषधीरुतावरित्याह अद्भिरेवै नमोजुदेवी सम्यन्सन्धादिदेवीराप एषवो गर्भैत्याह यथा यजुरेवै तत्पसवो वै सोमो युद्भिन्दूनां भक्षयेत्वसमान् स्याद्वरुणस्त्वेन गृह्णीयाद्यन्न भक्षयेत् वसुस्यान्नैनं वरुणो गृह्णीयात् वसुस्यमेव वसमान् भवति नैनं वरुणो गृह्णाति प्रदीयतो वरुणस्य वासैत्याह वरुणवासादेव निर्मोच्यते प्रदीक्षमायन्ति वरुणस्यान्तर्हित्यायेधोऽस्येधिमहेत्याह समिधैवा किन्नमत्यन्तं वायन्ति तेजोऽसि तेजो मैधेहीत्याह तेजैवात्मन्धत्ते स्वेन वेदि मुद्धन्ति रथा क्षेन विमेधेयोपं विनोदि त्रिवृतमेव वज्रकं संहत्य भ्रातृव्याय प्रहरति यदन्तर्वेदिमिनुयाद्देवलोकमभिजयेद्यद्बहिर्वेदिमनस्य लोकं वेद्यन्तस्य सन्धो मिनोत्भयात् लोकयोरभिजित्या उपरसंहितां मिनुयात् लोककामस्य रसनसंहितां मनस्य लोककामस्य धृषालसंहिताम् इन्द्रियकामस्य सर्वान् समान् प्रतिष्ठाकामस्य हे त्रयो मध्यमास्तान् समान् वसुकामस्यैतान् वै अनुपसव उपतिष्ठन्ते वसमानेव भवति व्यतिषते तदान्वसेवेनं वसभिर्व्यतिषजति लङ्कामयेद प्रमायकस्यादिति कर्तमिदन्तस्य विनयात्तराभ्यं वरषट्टमधक्षसीयागं समेषा वै कर्तमिद्यस्यैवं विनोदि राजक्रमीयते दक्षिणाभ्यं वरषट्टं विनयात्सोकामस्याधक्षसीयागं समाक्रमणमेव दत्सेदं जवानक्रुते स्वर्गस्य लोकस्य समाच्यै निरेकस्मिनियोपे द्वे रसने पर्यै तदस्मादेको द्वे जाये विन्दते यन्नैकाकं रसनान्द्वयोर्योपयोः पर्यैति तस्मान्नैकाद्भौपदी विन्दते यं कामयेत स्त्रियस्य जायेते द्युपान्ते तस्य व्यतिषते स्त्रेवास्य जायते यं कामयेत उपमानस्य जायेते चान्दन्दस्य प्रवेष्टयेत्मानेवास्य जायते सुरा वै देवान् दक्षिणत उपानयन् तान् देवा उपधये नैवानुदन्ता तदुपधयस्यापधयत्वं यद्दक्षिणत उपसय उपसये भ्रातृव्यापनुत्यै सन्वेवान्येयोपासमन्दोधोपसय एवापसस्तस्य यजमानपसर्यन्ननिर्दिशेदार्थिमार्थेद्यजमानोऽसौ ते पसरिति निर्दिशेद्यन्दृश्याद्यमेव द्वेष्टि अवत्वै वसन्निर्दिशति यदि न द्विष्यादाकुस्ते पसरति ब्रोजान्न ग्राम्यान् वसूनिहिनत्रिनारण्यान्
ప్రజాపతి ప్రజాసోన్నాజ్యనవ్యాజతసేతమేకాదశనీమవత్సత్తయాభైసోన్నాజ్యమవారుంధ యద్దసయోపాభవంతి తసాక్షరా విరాడన్నం విరాట్ విరాజైవాన్నాజ్యమవరుంధే ఏకాదశస్తన ఏవాశ్రీషధ ఏవై నాంతేన వజ్రో వా ఏషా సంమీయతేకాదశి నీశేశ్వర పునస్తత్ప్రత్యంచకం సంవర్తితర్యత్వాదం వినోతి యజ్ఞస్య ప్రత్యుత్తబ్ధ్యై స యత్వాయా ప్రజాపతి ప్రజాసజ దశరి చాలో మన్యదశ ఏతామేకాదశినీముపస్యత్తయా వై సాయురింద్రియం వీర్యమాత్సన్నదత్త రజాయివ ఖలు వా ఏష సుజ తేజో యజదేశ ఏతరిహి ఋషిచానైవ యదేశైకాదశిని భవత్యాయురేవతయేంద్రియం వీర్యం యజమానాత్సన్నత్తే వైవాజ్ఞేయేన వాపయతి విశనకంసారస్తుత్యాకరోతిరేత సౌమ్యేన దాది ప్రజనైరి బహుత్వేన బాలస్తుత్యో భవతి బ్రహ్మ వై దేవానాం బృహస్పతి బ్రహ్మణైవాస్మై ప్రజా ప్రజనయతి వైశ్వదేవో భవతి వైశ్వదేవ్యా వై ప్రజా ప్రజా ఏవాస్మై ప్రజనయతీంద్రియమేవైంద్రేణావరుంధే విజం మారుతేనౌ జోబలమైంద్రాగ్నేన ప్రతవాయత విత్రో నర్వరుణత్వాయ వారుణో మధ్యత ఇంద్రమానభతే మధ్యత ఏవేంద్రియం యజమానే దధాతి పురస్తాదైంద్రస్య వైశ్వదేవమానభతే ఈశ్వరేవం వాన్నమన్నమేవ పురస్తాద్ధత్తే తస్మాత్ పురస్తాదన్నమధ్యత ఇంద్రమాలభ్య మారుతమానభతే విద్వై మరుతో విషమేవాస్మ అనుబధ్నాతీయది కామయేతయోవగతస్వపరుద్ధతాంగోపరుద్ధస్వవగచ్చత్తింద్రస్య లోకే వారుణమాలభేత వారుణస్య లోక ఇంద్రయ్య ఏవగతస్వపరుద్ధతే యోపరుద్ధస్వవగచ్చతి ఇది కామయేత ప్రజాముక్తే యురిది పశోన్యతి సజే ప్రజా ఏవ మోహయతి యదభివాహతో వాం వారుణమాలభేద ప్రజావరుణో గృహీయా దక్షిణౌదం చమాలభతే వాహతో వాం ప్రజానామవరుణగ్రాహాయ ఇంద్రపత్నియామునమయాదయత్తాం మర్యక్నిగతామునసజత్తయామునరాధ్నోద్యత్పర్యక్నిగతం వాత్ని పదమత్సజతియామేవ మనరుద్ధివాధ్నోత్తామేవ యజమానరుధ్నోతి యజ్ఞస్య వా ప్రతిష్ఠిరాజ్ఞపరా భవతి యజ్ఞం పరా భవంతం యజమానో నపరా భవతి యజాజ్ఞేన వాత్ని వదం సర్గస్వాపైతి యజ్ఞస్య ప్రతిష్ఠిత్యై యజ్ఞం ప్రతిష్టం తం యజమానో న ప్రతిష్టదీష్టం అపయా భవత్యనిష్టం వధయాథ వాత్ని వదే న ప్రచరతి దీర్ష ఏవ ప్రచరత్యథో ఏదర్కేవా సయామస్వాష్ో భవతి త్వష్టావైరేతసస్తుక్తస్య రూపాన్ని వికరోతి తమయోషానంబత్మై రూపాన్ని వికరోతి హంది వా ఏదత్వమన్యదపి శృణ్వంతి యత్ సౌమ్యో భవతి యథామృతాయానుసరణీ ఆదృగేవ తద్యదుత్తరార్ధే వా మధ్యే వా జుహుజాద్దేవతాభ్య సమదం దధ్యాద్ దక్షిణార్ధే జుహోత్తేజా వై పృణ దిక్స్వాయామేవ దిశుద్రుర్నిరవదేతృభ్య హరంది సామదేవత్యా వై సౌమ్యాయ దేవతాన్నం కుర్వంతి తస్యైవ దదాంతిరవ ఈక్షంతే పవిత్రం వై సౌమ్య ఆత్మానమేవ భవయంతే ఆత్మానం న పరివస్తేది తాదుస్యాదభిదతిం కృత్వా వేక్షే తదస్మిన్న స్యాత్ మానం పరివస్యత్తథో ఆత్మానమేవ భవయతే యోగతమనాస్యాత్సోవేక్షేతయన్వయమన పరాగతం యుద్ధ్వా మే అపరాగతం రాజ్యసోవేన తద్వయమస్మాసు ధారయామసీతి మన ఏవాత్మందాధారణ గతమనా భవతి వైదీయసవనే యజ్ఞక్రామతి జానాదనీ జానమభ్యాగ్నా వైష్ణవ్యేజ్ని సర్వా దేవతా విష్ణుర్యజ్ఞో దేవతాశైవ యజ్ఞం చదాధారో పాంసేజతి మిథునత్వాయ బ్రహ్మవాదినా వదంతి మిత్రో యజ్ఞస్య స్వేష్టయవ దేవరుణో దృష్టం క్వ తరిహి యజ్ఞక్వ యజమానో భవతి యన్మయీత్రావరుణీం వసామానభతే మిత్రేణైవ యజ్ఞస్య స్వేష్టకం సమయ దేవరుణేం దృష్టం ైలాంగళేనౌర్వరామృందం దేవమృక్షా మే యజ్ఞమృందో యన్మయీ సదామానభతే యజ్ఞాయ ప్రభిన్నాయ మత్స్యమన్వాతిశాంతియాదయామానిలా ఏతస్ ఛందాగం శ్రీజానఛందస
เอราสยตสัยมิตราวรณีมัสามาลบดีชันดากรเสวกุณราปรีนาตยาตยามตวายาโธชันดัตเวรสันนหาติเอวาวาอินทรียมวิจาวิยาภจันตุตโธยัตติสิจดาตถาติกราคยาภาวันตถาติกราคยานามติกราคยปัญญาตถาติกราคยากัณฑ์อินทรียมเอวัตติเจนยจมานาปัญหาเตเอจักเนเจเนอินทรียมอินทรีนับพระมวัตสังสารเจนอบัสตัมมานัมวาเอตัตติกิสยาเอตัตติกราคยาสักเรบรัตานียัตระเชนกรณิยาตรานเจนยักยมรัตานิสังสารเนยจิตเชกรณิยาสัตยัญจัยยักยวดิกราคยาสกมสเนยรุสจิตสรวบรเตกรหิตัมจายักยสยสวิจัตวายาปจาปติเตเวพยยักยานมยาติสัตสปริยาสโนรปัญญาสัตตติกราคยาภวันนะมิตานุสัตเตกิจยาหริยสยาติกราคยานกริชันติจัพยักนิโตเมกรหิตัมจายักยสยาสัตนุตวายเดวดาวิสรวาสัตสีราสันตานมยาวรตมกัจฉันเตเดวาหาเอเตเอตานกรหานปัจฉันตานกรณหดาอากเนยมักนิรินทร์มินทร์สุจิกมสุจิสุดาวิเดนยาเพ็ดเดวดาเพ็ดยาวรตมกัจฉันยศสีวมมิตุจัยเอเตกรหากริชันเตยาวรตมเอวบาปมนาบาตรเยนกัจฉดีเมโลกาจุดิสันตสมาวัตวิริยาคาจายจ้าหุอาเนยนาสันโลกเกจุดิสัตตาอินทร์นันทริกสินทร์วายุหิสัยจูสุจินามสันโลกเกจุดิสัตเตจุดิสันโตสมาเมโลกาภวันติสมาวัตวิริยาเนนันกุรุเตยตานวิกรหานบัมบาวิสวายสาววิธานดาพยาเมโลกาปรานจัสชาร์วานจัสชัปราภริยสีบัมมิตุจัยเอเตกราหกริยันเดปราสมาเมโลกาปรานจัสชาร์วานจัสชัปภันติเลวาวิยัจเจกเนกุรุวัตตาตัสุรากุรุวัตเตเดวาอาดาอาภิชันดากุมสิสวนานิสมัสสาวยันอุโดเดวาภวันปราสุรายสีวัมมิตุโสดาอาภิโยริเดภวัตยาสมนาปราสยภาตรุโยภวติยัตวิเดวาสุรานุดาอาภินาดปนวันตุดาอาภิสยาดาภิสัมเยวัมเมตตาปนโหเจวภาตรุยันนีนัมภาตรุโยตปนโหเจราวิปจาปเทระติโมกศรีนามตโนริยตดาอาภิวันอดัสจักรันหาเจติมุกจาริบาปมานัมภาตรุยมุจเตเอวัมเมตกหันติวาเยตัสสะมัญญะตะวิสันวันติโสเมหัญญะวาเนยัคโยหัญญะเตยเยจะวาโนบรมหะวาทินะวะทันติกินทัจจเยจะวาณะกุรุเตเอนะจีวันสุวรรคังโลกเมติติจีวกรโหวาเยเจตะทาภยนะวิสุทัสสะกรณาติจีวันตะเมเวนะกุมสุวรรคังโลกังกมยติวิวาเยตัจจยัญชินทันติเยตะทาภเยสกสถาปยัญจะกุมโสนะวิสุทติเอกยาสยสันตัจเจยเอวาวัยพระบาหกรหานกรณ์นัตสัยดัมปรจาปติรกุมสมวัตสัตตมกรณ์เหตเดเดรวิสาอาทโหเจสีบัมมิตุชาวงสัตกริชยดารทโหเจวะสักกิตาเบสุตัจเจรณ์นาติสักกิตติสเดนาทโหมนัสารณ์นาติมนัยวัยพระจาปติพระจาปติราชาโอดุมบรณ์นกรณ์นาจูรวาโอดุมบระโอจามีวาวรันเหสัตว์สระกติภวติดิกษเวปปะติดิดาจิโยบาสุมสรายตนัมเวดายตนาวานภวติกามเดบยมิติสามัตตวาสจายตนัมมนสากายมานุรันหาจายตนาวานเอวโหติเอตัตถัจจะกัมสังรันธนาทะเยตุภาพยานนัตเถตัตถัจจะเวจะเจวานายะเอตัตถะเยตุภาพอุภาพยามเถตานวานังกรณาติสัยวาสยัพเถรัญญมภิวเนตมรตมัยรัญญมอายุปราณายุสัยวามรตมภิธินาติสตบานัมภวติสตายุปุรชัตตเณรียอายุสเวนตริเจปรติติฐติยาปเตเวเพโยยานยาติสัตสรริจารมัญญตสยยานากุมชอดสเถนตริยมมีจมาตมานมภิสมัคคิตตอัจฉรัสยะภวันนวัยโสฑสีนามยัคโยสี
ยัตวาวทอดสังกัสสัตรังทอดสังสัตรันเตนทอดสีตัชทอดสินัสทอดสิตวัมยัตทอดสีกฤษยเดนเรียเมวัตวีจังยจวานาอาตมันทัตเตเดเวผโยวิสุวรรคโลกนภราภวัตเตตังทอดสินวัตสันตมารันทะ ตถาวิเตเปียสวรรคโลกปราภวัตยชอดสีกฤษเดชวรรคสโลกสยามอาวิสิตยังโรวิเทวานามานุจาวราเสสัพพระจาปฏิมุปาธาปัตตสมาเอตกัมชอดสนัมรายะจัตตมกรณเฮตตถาวิโสกรัมเทวตานามปริยเจตเสวัมนุจัสชอดสีกฤษเดชครเมปัสสะบานานามปริยติปราตัสสวะเนกรณาติวัจโรวิชอดสีวัจรปราตัสสวะนักสวาเดวีนัม โยเนนกรณาติสวะเนสวะเนภิกรณาติสวะนาสวะนาเดวีนัมปัจเนติติยสวะเนปสุกามัสเซกรณียาวัจโรวิโสดสีปัสสะปัสสติยสวะนัมมัจเรนิวาสเนติติยสวะนาตโสนวรันเทนอกเชกรณียาปัจจาวัยปัสสะวุกษาเนตุเชกรณียาตุจามโสนัสสนิทเดเหตติราตรีปสุกามัสเซกรณียาวัจโรวิโสดสี วัจเรนิวาสไม่ประสงค์นวรจราตรีอภริชาสมัยจับยักษ์นิโครเวราจัญญ์เสกรณียาดาวกามโหราจัญญ์ย่อยจะเดชานเฮวาสไม่วัจรังกรณาเดเสนมวัจโรบุตรยานเทนัตวาดหัตเตกะวิกรมสักกัสโตตรัมภวดีประเดชเทจิฮาริวัชชะเสตอินทรัสยาปริยันธามา อภาอภโนติกนิยังสเวเดเวสุสันดาสยาสัญญายาสัสเรตเตเดวาคณียสาชันดาสยาสชันโลภิยะจักมสันตถาเวเดสุรานันโลกมวรัญจตาสัตคณียสาชันดาสยาสชันโลภิยะจักมสเดพระตรุยสีมันโลกมรุงเดชรักษรานุเตเรจยันติ ชัดวารทวารโตเนวะเพนานิสัตวาริโกรบานิวะกัลปยันติจตุปะเดเอวะปโสนวารันเถเวุตตเรติปะเดเอวะวารันเถนัตถภมะปิสัมปาเดยันติปากวาอนัตตุปตสาตราณานามวากุตตมาสมยาวิจิเตสุเจโรดสนัสโตตรมุปากโรเจตัสมินเวโลกอินโทรอุตตรมหันนะสักชาเดวะวัจรัมพาตรุยายะพระหรัตยรณภิสังโฆสโตดักขิไนตัตวัย ปัจจัสยาโรปากังสัมฤทธิ์ไชยอมรจนานันโจทิรักเนตเทวตานันโจทิรวิราชชนทานโจทิรวิราชภาโทนวสันติทเทวิราชมอภิสัมปัจเจเดชัสมาตัจจเดรัจเจเดโกสโตมอปราดัสสวะนัมมหะโตยทาปราณัสชาปานัสจัตโตมาธัมมนะกรรมสวะนัม เอธาจักสุจัสรตรันจัตโตตติยสวะนัญญะสาวากจัปปะเดตาจัปปุระสัมมิโตวาเอเรกยัสโสริเฮจังกามังกามัยเดตเวเตนาภยัสมุเตสัพพะจัสโสรินาภยัสเตเอกิโตเวนะเวปะจาปะเดปะจาสุจตาทาเกโตเวนิวะปะริยรันหาตาสามบริกริหีตานามัสสะวะโรจัปปะวะปัสสานุหายเรตอาตตะ สัจญาณเพียรญาณปัสมาสัจญาณตถาเรดาทอนวัดบาญาณญาณติติอัตมาวัดบาเรดาทอโรสเทโชญาณติติตัสมาโรสเทโยนภยักษาเรผันตุทอโหพระเจ้าสัญญาณติติตัสมาอัจจโมจายเตตัสมาตัสสะตโรนภพระจายตาอัตตะเรดาหิตัสมาอัตมะเหสยนมกลุตัสสะโรเวทเสวาสหัสเรวาวกุตโตติยปรวตา เอวัมมิตวานักนิโตเวนะเจเดปราจาตาปราจาจนะเยติปริปราจาตากรณาติตัสมาดาหุเจชัยยังหิเตปราจาปเจรวาปเจตัสสะเกเรนาเกเรตัสปราจาปเจรกามัยตัสปราจาเจเจสมะขะตัสโตตันนะรมเมตตะวะเกเตวะดานมะสุจตะกายติสันดารสันตระกัมสามะปรามณวนัสยานา อาจารย์พระโสดานัสมาเปรมขยามอดอสุรจันทร์ดอรสอบาพยามปัญจสันนรมีดาตมิตรเดวดานมาสุจจะตัดสับชำดาบหัสสามราชยามนัสยานามวิปโสดานัสมาเตวิจยามกวิจยาเทศจันตามัจจะตัดสับตัดสันนรมีดาตมิสเวเดวะเดวตาอันนัสจันตระดิชำดาวิโรบรมสามัน อิสยามนัสยานังนาวัปปสุนังตัสมาตาอาจยานนาธานาตุสจินตา
อัตมาโทยังโกเนพระโพยสตาธิเทวตาอันวัดจันตวัตเตกระหังสันนรมเมตตาธรรมนัตตุสันตอนมัสจตวีราชังรามโรดรามนัสยานามสวัสดิ์สุนันอาสวัตโตโพตสังกรามินาวัสสัจจโสตรัสจตุสราชสุตรายเกนวะกัตโตนะหิเทวตา ปัตตาเจริญเจดาปานาวิสุรัตธรรมาสาปัญจทศพระเจ้าปฏิสัพพทศเตเมโลกาสาวาติเตกะวิกัมสะเอตัสสินวาเอเตสุดาเอตัสสินปฏิคิดาเอวัมเมเดหิตัสสินเนวัตเตยะเอตัสสินปฏิทิฏฐิอาตัสสวะเนวิกายเตนะสันนัสสะสุเตสวามายัจโจติณทะเตติ สุตตาบรมวัตเตนะปัญจทศายัจโจเดชนะทะเตติปัญจทศเสนงสุตตาอิเตนะสุตตทศายัจโจเดชนะทะเตติสุตตทศเสนาราชาปเตนะประจันเนนัยกวิคัมทายัจโจเดชนะทะเตติสโสมเอวะทัสสโสมายัจโจเดชนะทะเตติสโสมเอวะสโสมมาภิปรณยติยาวันโตวิ ตาวันโตเวสโสมาตาวันตะกามาตาวันโตโลกาตาวันติจโจติกิเสตาวะเทวสโสมาเนตาวะตะกามาเนตาวะโตโลกาเนตาวันติจโจติกิสสะวะรุนเทสัมภาวะเทนะวะรุนสัตติเยเตยอกนิโตเวนะยะจะมานะสุรวัตโตเวนะยะเตเตยัตยะสุรวันตัญญะเตปราณาตุสสะอันตริยันเต ปราณเนตเวปเพสันติขลุ่ยเกเนตวานอิสเตมัสยปัญจทศมันตัดยันติวิจันตัสยันตัดยันติวิจเยเมเพสันติขลุ่ยเกเนตวานอิสเตสัตตัสมันตัดยันติประจันตัสยันตัดยันติประจายามเมเพสันติขลุ่ยเกเนตวานอิสเต เอเสกเวกัมสัมมันตัดยันติปเดชานตัดยันติปเดชายามเมปเสกเวกัลวิเกนัยจวานอิจเดชัตเจตระนวมันตัดยันติโสตุสสนักขตริยานจวิราจมันตัดยันติโสเมปเสกสันนักขตริยานจวิราจิติขลุ่ยเกนัยจวานอิจเดชัตเจตระกัมสัมมันตัดยันติเดวตาสัตยานตัดยันติ เอวตาสัตยานตริยันติเดวตาสเมพยาสติติขลุ่ยเกนัยจวานอิจเดโยเวสโสมานามอมัมปะระมะสังกัจฉันตัมเวดาปารามะตาเมวะกัจฉติรุตเวสโสมานามอมัตถุปัตตะระโมเอวัมเมตตาปารามะตาเมวะกัจฉติอังเกระโสเวสุตระมาสุตเตสุวรกันโลกมายันเตจังมหาวิสมากิจจาวิสุจจาเฮดา ภาวกามเยตังสวรรคันโลกมยาเวติตาเวตันวิราตรมปัจจุตังตมาหารตังเตนายเจตังโตเวโตสวรรคันโลกมิทานเยเอวัมมิตวานวิราตรเณจเตสวรรคเมมโลกเมติตาเวตังบูรเวนันหากัจจตังมุตเตเรนะอภิปลวัปโกรมหัตถวติกะเดรุตตรังโยติโตมอกเนโตมปโกรมหัตถวติเตจเตนาวรุณเถ สัตวสัมมาติราตรุสระกุมสัตวสัจยาปีสัตวสัจยาวรเทกายตรมบูรเวหันสามภวติเตโจเวกายตรีกายตรีพระมหาวัตสันเตเตวะพระมหาวัตสมาตุนทัตเตเตโตภมตระโวโจเวบีจยมตุกโจเจวบีจยมาตุนทัตเตระสันตรมบูรเวหันสามภวติยมเมระสันตรม อาศัยเมวะประเทศทิศทางเดียวกันแต่เรศวัยประเทศมุสยามเมวะประเทศทิศทางเดียวกันแต่ก็จะกิดจานตุเตติวิญญาณสัมบูรเวหันสามภวติเตนะจักติในที่สุดสุดตระเตนานตุโบธาหรือสวาเนธธรรมเสสยาตามัญญาตรัสยานหอบิจมานุปเจเตจมาบาสยายาโคตรวมหัตถะวัตจุตตระนันนุตตระนันนัยบาธรรมเสยอธรรมดา อาณาวิเดียบวตาวิปันนิธานังโบรมหัตถวติยเวสปันนิธานังตารังปฏิคิดใจอาภวายธรรมเกตุลลวาสิตัสสินปจาปเทวายุรโภตปาจรัสสิมาอุปสิทธิ์ตัมมราโหโภตปาหรตัมสกัดมาโภตปาวิยมาสัตประทัตตาสาปัสสิญญาบวตตัสสิญญาปัสสิวิปันนิธานังโบรมหัตถวติยเวสปันนิธานังตารังปฏิคิดใจอาภวายธรรมเกตุลลวาสิตัสสินปจาปเทวายุรโภตปาจรัสสิมาอุปสิทธิ์ตัมมราโหโภตปาหรตัมสกัดมาโภตปาวิยมาสัตประทัตตา
असोन पुत्राणा नित्यान देवा प्रजापति मब्रवन प्रजा जा महा इति सो ब्रवीत यदाई स्माग सबसा दक्षे बंदपति प्रजननम इच्छद्धम रिदे भ्योक्निमायतनम ब्रायच देते नायतने नस्राम्य देते कि नायतने नस्राम्य एदं वत्सरे गांगामसजन ददाम मदभ्यरुद्रेभ्य आदित्येभ्य प्रायच्छन्नेदागं रक्षद्धम रिदाम मदवरुद्रा आदित्या रक्षन्दा सावसभ्य रुद्रेभ्य आदित्येभ्य प्राजाय धत्रीणि च सदानि त्रयस्त्रिगं सदञ्चाधसैव दासदम्य भवते देवा प्रजापतिमब्रुवान् सहस्रेण नो याजयेत् सोऽग्निष्टोमेन वसो न याजयत इमं लोकमजयन्तच्चादुस्सोक्षेण रुद्राण याजयतेऽन्तरिक्षमजयन्तच्चादुस्सोऽतिरात्रेणादित्यान याजयते इमं लोकमजयन् पश्चादतस्तदन्तरिक्षं व्यवेर्यतस्मात् रुद्राघातुकानायतना हि अस्मादावृथिलं वै मध्यममः रात्रस्य विहितदवैर्यदयति प्रेषुभं मध्यमस्यान्हाज्यं भवति संज्ञानानि सूक्तानि सकं श्रुति षोडशनकं सकं सत्यन्नो धृत्य अशिथिलं भावाय तस्मात् रात्रस्याग्निष्टोमेव प्रथममः स्यात् अथोक्षोधातिरात्र एषां लोकानां निधृत्यै त्रीणि त्रीणि शतान्यनोचैनाहमविवच्छिन्नानि ददात्येषां लोकानामनुसन्दत्यै तदन्नविच्छिन्या द्विराजन्नेद्विच्छिन्नदाने रथयादाकृतन्यासीतस्यानिन्द्रश्च कृष्णचव्यायच्छेदाकं स इन्द्रो मन्यदानया वा इदं विष्णुसहस्रं मक्षतैरिकस्यामकल्पेताम् विभाग इन्द्रस्तदीये विष्णुस्तद्वा एषाभ्यनोच्छदभाजिक्यधुरिदां वा एतामच्छावाक एव सकं सत्तथयादाकृतमि आहो त्रेदेयेति होतारं वा अभ्युतिरिच्यते यदतिरिच्यते होदानां तस्यापैदाधाहुरुन्नेत्रेदेये अतिरिक्ता वा एकादासहस्रस्यातिरिक्त उन्नेतत्रिजामसा सर्वेभ्य सदस्येभ्यो देयेत्यधाहुरुदाकृत्या सा वसन्तरे दिक्षसा ब्रह्मणे चाग्निधे च देयेति विभागं ब्रह्मणे तृतीयमग्निध ऐन्द्रो वै ब्रह्मा वै स्नवोऽग्नीत्यथैव तावकल्पेदामित्यथाहव्याकल्याणी पौरोपादादेयेत्यथा याद्विरूपो भयदयेणीसादेयेति सहस्रस्वपरिगृहेत्यै तद्वा एतत्सहस्रस्यायिनकं सहस्रज्ञस्तोत्रियाः सहस्रं दक्षिणाः सहस्रसंहितस्ववर्गो लोकस्ववर्गस्य लोकस्याभिजित्यै क्षादित्मना प्रजा वोपोषपुरोधा विराजति सुदच्चं जातवेदशं देवं वाहन्ति केतवाः कृषे विश्वाय सूर्यं वेना पावकचक्षाशाभुरण्यञ्जनां संवारणपस्यासि देव्या अध्वर्यो आघातगौरधेन सूर्यत्वजा मध्वा यज्ञकेन्द्रमं याधे त्वं रत्नधायं वेनच्योदयच्चित्रं देवानां पानैलाभिर्धेर्सुहित्वा नारस्तभिता देवेदो अपेधायुवानो मत्साधानो विश्वं जगादुर्भित्वे मानैषा यज्जगच्चावृत्रहन्नुदगाभिसूर्या सर्वं तेन्द्रदेवसे स
Svamabhasirojanam Vatsorettade vatsandhanmahitvam Vatshagattor Vidadakyan sanyabhara Hedetayakta haradasyahatta Dhatratri Vastanate jamasmai Sanmitrasya varonasya Virakche suryo Arvabangaronate Yauravaste Anandamanyatrishadasya Vajakrishnamanyadharadasambharandhi Vanmaham Ahajorya Valaditya Maham Ati Mahaste Tato Mahima Vanasya Dhadeva Maham Ati Vatsura Yashravada Maham Ati Satradeva Maham Ati Manha Devanama Surya Purohito Vajjadradhyam Rajantai Vasuryam Vishwedindrasya Bakshata Vasuny Jate Janamana Oja Saprati Bhagam Nadejama Deva Vita Surya Sarudagga Arapta Vrajanira Vajjade Sanna Mitra Varona Mama Hanta Mare Deshyanta Prateve Kudajyavoha Agrishne Nidhasa Vatta Mano Nidheseyam Namasam Matyanja Hiranyena Sivitara Dhena Devo Jati Bhuva Dhanani Pasyan Pranayame Vatshoda Vatcha Devo Vasva Vyanayame Vatshoda Vatcha Devo Vasva Udhanayame Vatshoda Vatcha Devo Vasva Vajeme Vatshoda Vatcha Devo Vasva Krato Dakshapyame Vatshoda Vatcha Devo Vasva Shrotayame Vatshoda Vatcha Devo Vasva Chakshurbhyame Vatshoda Vatcha Devo Vedham Atmane me vachoda vachade bhavasvaja se me vachoda vachade bhavasvaju se me vachoda vachade bhavasva Ishvabhyo me prajabhyo vachoda vachade bhavetham Kojika dhamo jikasya jiko namasi Yasya bhena mamam mehyanta cho mehna te drvama Bhuvar bhavasvasya praja prajaya bhuyasam Shvira vihiraisya pashapashaihi Ujatyam jatavetasam devam vahandiketavah Dhe Vishwaya Shuryam Chitram Deva Namuda Gadane Kamchakshya Mitra Dhyavaro Nathyakne Apratyava Prithive Antariksha Kasurya Atma Jagata Tastushasya Agne Naya Dhupadharaya Asman Vishwarya Vajumani Vidvane Yodhyakvanjaharanamenobhojekthandhenamavikyamvidhemam Ajannamahakneroremasthumatvajamradhapurayetvapravetthanne Ajamvajanjensuvajasadha Ajakyamsatranjensurahakaraswaha Rupena vorupam apyaka Tathova visvaveta Vibhajite Ratasya madha preta Chandra dakshina Vishvapasya vyantareksham Yadasvaradasyaihe Brahmana madhya videya Pudhumantam Paikramahityam Rishimaruhyekya Sudhadu dakshinam Asmatrātāde vatrāgatya pradātā ramavīśa Agnaya tvāmatyam varonadhātasa tattamasyāde Ajatātraya jamayomakyam padakrahetre Rudraya tvāmatyam varonadhātasa tattamasyāde Pranadhātraya jamayomakyam Pudhikrahetre Pudhikrahetre Tramakyam varonadhadaso Tadatvamasyade Tadratre Dhimayavakyam Pudhikrahetre
ยัตตามัคคิมบรณาธาตุสัตตวัสยัตเตวโยตัตเตเดมโยมัคคิมปฏิกรเหตเตโกดัตกัตตากัตตาโมดัตกามายาดาเตกามาสาธากามักเลกเรหีากามเหตุตเตตกามัสสาโณรามเหสัมยังตุราขามนาจานิสิโกภิสักเกสุระเวมทวันสักเกสวัสยานสัมรัมภานาเทวกระทังสุจังเทวานาเกวสุมาโตยานังสัมวัชชาสาภยาสาสัมสนาเบระเกมะเหมนาสาสักเกสิเบระตัสสาสัตถะวิราธาตุรายโณมาตตะโภคะจิริตังตาตาราทิสสาวิเทตังจุหันตาปราปาตะนิธิปาเทโวอัคนิหิตัจฉาวิชปริยาสักขะมรธาโนมาลาหัสระเวนตธาโตสุขาโวเทภาสตรานะกัมยะอาเนกเมตตะสวานิชฌานะหะบรมาคาวามาลาหะเวกัสสเมธัตตะวะโวโรเนยังอาวาหะปุสโตเตเทวากัสสานพระราชเสกเนตัสสะยักษิวากัสสัพพิวากัสสะวิเศษธรรมเกศวราเดชดานุเวกเหตตาเวเดชเกอัตุนเกโหตาลาภุรุณิมหิหาลาญาณทัตตาสามิตตาญาณังเหตยมุปายาเหตวานะเทวากาตวิโลกาตมิตตากาตมิตามนาคัสสะเหมันเตเวกเกคสาหะทะเดทาหะยักษ์ยักษ์ยังกัจฉะยักษ์ยวาดกัจฉะสายานกัจฉะสหะเวเดยักษ์นายักษ์ยวาดวัตถะกัสสรวาเวสันตุสสหะมาเหตุมาปลากะเหตุระเกราจามรุเมตยาระยายมุนธาเวตบาวอาวะเทตถาปะเทตถาสเวกัสสะปะตะหฤดยาวิจัสสะเตนะมะวะโรนายาภิกขะสะวะโรนะยะวาจาหะสะเนระเมกัมภาเวสะปะปะปะรักขันนะสุริยํตมะตมะตมะธัมมะยัคยะกะสะเรเตยัคขะกะสะมัจจาระยัสสะหะสมุทเทเทหดายมัตสวายุระโพธัตตะขันโตชาติรุตาปะหะยักษ์ชัตตายักษ์ยมเทศกตาดาวานมาภาเกวิเดมยัตสาหะเทวีราปะเจโตกัปสตักสุมเรตักกสุพรตมิพรตาเทวาโนเมตเตโลกัปปะเรตวัชสันจาวัชชีอาบรันยมปุระเทรราชยมปุระอาวาเทเวสเทวกรธรรมโนมะยะนะนะมะหะเตมัจจากตํโรราโนเทวะหัสสาหิเทวานะกะมิดาสิเยจาสุสามาสโยกัพพะจุนาสหะยะทายัมภาวิเวจาทิธาสมุทเวจัตเทวายัมสามาสโยวัสสะจรายุนาสหะยัตเตยักขะกัปโปเอยายะเวเนอาเอโรทาเลนะตัมภาตระสมาเทตมังกสวาหะปุราตมาวิชโรปะหินโตรันธรรมาหิมาลามันยะธีราหะเอกาวะเตติวะเตติวะเตติวะเตมัตตาวะเตติภวนานัปพันตาเตสวาหะพระโตเอสเอกเชปาธาวิมหาสหะสระโกปาธาโมจนาหะมเหตยาพระเทวนาณิมมยักยมเมเมชดาเทวรดาหะปริมภิอาลิกระกระสมมัจจาตาสันนันทาวะ
ปรมสุขเดชปุจจาปาตรวาจวิยาโรธาญาณโตอเชตสวิตาสัญญาวิสวรมาดิกชายามโอชาโจปัตรเจนยามอินทรัชมรดสเจกรยาโยปุชิตาอาชารปัญญมานุมิตรกริตาวิทนุสเววิตาอุราสันนวิชนาเดรัปโรยมานะสมาอาตโตกรุณาสัญญามาสันนะอาคเนราคเนสยินโรอวิทยาเนอาชาวะวะยมานุวิเชเดวะอักกะจันนุยมานะโยเรโกราเปรตภาปยมานะยมัสสุยมานะวิตตสัมปยมานะวายุปยมานะสุครัพพุทธะสุครัคเชรสเรมันเทรคุสเรวิเชเดวาสชามเชโรนิโตตุมาโยยาตารุตโรยมานุวาโตพยาบรตรจักชาปเดกชาโตภักชเปตับยดโรนาราสังสาสัพยมานะสุนทรวปธาโยจาตสมุทรเบวมานัสสลิลัพรพโรดาโยโรจาสัตสภิทาอาคุสเปรเกเปรตามหาวิทายาวเจเตอปราเทธาโสเวรวิชโนอาคันวโรนาปุรวโหเตวเดวานเดวามกันยักยสตโตมาตรเวนมัตโตมนัสยานันตริชมกันยักยสตโตมาตรเวนมัตโตปิตรเปรตเวมากันยักยสตโตมาตรเวนมัตโตยันกัญญาโลกมกันยักษ์สตโตเมภัทรมาภูตสัพตธามัพพยาเนสัพตหตระสัพตธาตวายจันติสัพตโยเนราพระมัสวะกระเตราสวาโอมมารายนายวิตตเอวาสุเทวายเดมะเหตันนาวิตตพระโจดยาสวาโอมมหาเดวเวสวิตตเฮมีลูมังกะ
ಧನನಾಥೋಧನಾಥ ಸದಾ ವೆಂಕಟೇಶಂ ಸ್ಮರಾಮಿ ಸ್ಮರಾಮಿ ಹರೇ ವೆಂಕಟೇಶ ಪ್ರಸೀದ ಪ್ರಸೀದ ಪ್ರಿಯಂ ವೆಂಕಟೇಶ ಪ್ರಯಚ್ಛ ಪ್ರಯಚ್ಛ